오늘 F1 잡학사전 하고 갑니다. 마지막으로 F1 잡학사전 그것을 알려주마. 오늘은 슬립스트림과 토잉입니다. 시류에 편승해서 물 들어올 때 노젓고 있습니다. 지난번에 맥라렌 하듯이 윌리엄스와 맥라렌이 사실 그 시류에 맞춘 거죠. 이번에 슬립스트림과 토잉입니다. 슬립스트림 뭐냐? 들어본 적이 없는 말이다. 사실 우리는 슬립과 스트림을 알고 있습니다. 슬립, 스트림. 스트림은 냇물의 그 빠른 흐름 막 이런 것들. 그 다음에 슬립은 미끄러지듯이 슬립, 스트림의 합성어가 되겠죠. 띄어쓰기도 하고 하이픈 넣기도 하고 붙여쓰기도 하고 다 합니다. 그리고 토잉은 뭐냐? 토잉은 토우에서 온 건데 토잉 TOE 아니죠. 자, 그래서 견인합니다. 견인. 토잉은 견인합니다. 더티에어. 더티에어는 이걸 같이 얘기해야 됩니다. 자, 그러니까 슬립스트림, 토잉은 더티에어와 같이 얘기해야 됩니다. 이게 뭔 소리냐? 슬립스트림은 앞에 차 사이로 빨려 들어가듯이 냇물이 흐르듯이 자연스럽게 뒤따르는 차가 앞에 차 쪽으로 빨려 들어가듯이 흐르는 그쪽으로의 힘이 작용하는 흐름을 슬립스트림이라고 하고, 토잉은 이런 흐름을 이용해 가지고 앞에 차가 뒤에 차를 끌어주듯이 끈을 묶지 않았는데도 견인하듯이 끌고 가준다 라는 점에서 토잉이란 말이 있다면, 더티에어는 문자 그대로 클린에어를 써놨네요. 죄송합니다. 더티에어라고 하고 클린에어를 써놨 이게 뭔 소리냐? 더티에어, 클린에어를 제가 둘 다 썼었는데 중간에 두 페이지가 날라갔나 봅니다. 어쨌든 더티에어와 클린에어가 있는데 그 더티에어 속에서 벌어지는 일이다 라는 겁니다. 자, 이거를 이렇게 글자 보여주고 끝내려는 게 아니라 그림으로 설명을 할 겁니다. 요거는 이제 F1 레이스카의 공기역학 강의에 다 했던 얘기인데 오늘은 축약본이 될 거예요. 거기에서 슬립스트림과 토잉 부분만. 자, 자동차에 작용하는 힘은 크게 이제 네 가지의 힘이 작용을 합니다. 스러스트, 추진력, 반대쪽으로 작용하는 힘은 드래그, 그리고 위쪽으로 끌어올리듯이 양력, 리프트가 작용을 하고 아래쪽으로 웨이트, 무게가 작용을 합니다. 그럼 다운포스는 뭐냐? 5개인 것이냐? 사실은 다운포스는 양력의 다른 이름입니다. 아수라 백작 같은 친구죠? 그 얼굴 이쪽은 남자, 저쪽은 여자, 목소리도 한꺼번에 내고 사실 같은 존재인데 보기에 따라서 완전히 남자로 보이기도 하고, 이쪽으로 하면 남자, 이쪽으로 하면 여자였나? 하여튼 이게 목소리도 바뀌면서 다르게 작용을 합니다. 하지만 같은 친구죠. 양력과 다운포스는. 그렇습니다. 그리고 여기에서도 느끼실 수 있겠지만 다운포스 양력과 드래그의 방향은 반대 방향이 아닙니다. 반대 방향이 아니라는 거. 자, 이 드래그라는 거를 설명을 해야 되는데, 드래그는 쉽게 얘기하면 이런 거예요. 오른쪽에서 왼쪽으로 이동하는 물체가 있다라고 가정을 하면 왼쪽에서 오른쪽으로 바람이 불어오는 것과 똑같습니다. 그렇다고 했을 때 이 물체가 이동하는 방향이 그럼 이쪽이 되죠. 공기의 흐름이 이쪽으로 오게 되면 이쪽은 압력이 높아질 것이고 뒤쪽의 B 공간은 압력이 낮아지는 공간이 생기게 됩니다. 자, 그래서 여기는 막 공기의 입자들이 밀려와서 여기서 쌓이게 되지만 이게 뒤쪽으로 밀려 나갈 때는 여기 압력이 낮은 공간이 있다. 압력이 여기는 높고 압력이 낮으면 힘은 이쪽으로 작용하죠. 이 화살표 방향대로. 그것이 드래그입니다. 이것이 빠른 속도를 내고 가속을 해야 되는 몬자 같은 곳에서 쥐약 같은 존재죠. 드래그. 요거를 설명할 때 좀 전에도 잠깐 언급을 했지만 요 개념을 먼저 알고 계셔야 돼요. 실제로는 공기의 입자들이 꼭 제자리에 멈춰 있지는 않지만 그렇게 풍속에 따라 다르지만 풍속이 빨라봤자죠. 자동차 속도만큼 빠른 경우가 흔치 않습니다. 어쨌든 서 있는 것과 마찬가지의 입자들이 막 이렇게 규칙적은 아니지만 불규칙적으로 있는데 차가 지나가게 됩니다. 근데 그거는 입자들이 이 차 쪽으로 이렇게 달려오는 것과 사실상 똑같아요. 그 상쇄돼 가지고. 이렇게 이해해도 됩니다. 이런 스트림으로 볼 수 있는데, 이 스트림은 크게 두 종류로 나뉩니다. 하나는 라미나 플로우, 순류인데 외우지 마세요. 그냥 이렇게 무난한 공기의 흐름이 있고, 터뷸런스가 있습니다. 터뷸런스. 난리 났다. 난리 났다. 난류. 그렇습니다. 난리 난 공기의 흐름이 있어요. 여기서는 진행 방향도 엉망진창이지만 에너지도 막 서로 상쇄해가지고 막 사라지게 되고, 정말 안 좋은 공기의 흐름이 되겠죠.
그런데 이런 공기가 모여있는 곳에 어떤 물체가 이렇게 지나가게 되면은 제가 세 장의 그림을 순서대로 보여드릴 텐데 지나갈 때 공기의 입자들은 어떻게 힘을 받고 움직이게 되는가. 자, 입자가 이제 다가오면은 이렇게 밀리면서 밀려 우리 서로서로 부딪혀 에너지 뜨거워져 공간이 없어 하면서 옆으로 좀 빈 공간을 찾아 떠나게 되죠. 그러면서 이 물체의 주위를 따라서 돌면서 뒤쪽으로 이동을 해가는데 이게 처음에 들어갈 때 이랬다고 하면 이제 나중에는 이 뒤쪽에 공간을 헤치고 지나갔잖아요. 헤치고 지나가면서 빈 공간 쪽으로 들어가듯이 이 뒤쪽에 몰려서 들어가게 됩니다. 시뻘건 쪽은 압력이 높고 퍼런 쪽은 압력이 낮은 게 되는 거죠. 그래서 이렇게 이동을 하게 됩니다. 자, 그래서 실제로 자동차가 지나가게 되면 클린에어와 더티에어라는 말이 주로 나오는데 차의 뒤쪽으로 이렇게 공기가 엉망진창이 된 공간이 있고요. 영향을 안 받은 공간은 클린하죠. 프론트윙을 바짝 세워가지고 여기 영향받게 만들 수 있습니다만 보통은 그렇게 안 해요. 어쨌든 클린에어인 공간이 앞쪽이나 위쪽에 있다면 이 뒤쪽이 더티에어가 됩니다. 그래서 이쪽 공간은 압력이 낮아지게 돼요. 에너지 낮은 공기들 막 이렇게 됩니다. 위에서 보면 이 차 뒤쪽으로 이렇게 더티에어가 생기게 되는데 특별히 타이어가 공기역학적으로 매우 역적과 같은 존재이기 때문에 이 타이어가 시뻘겋게 더 안 좋은 더티에어를 만들죠. 자, 이런 타이어 웨이크라 그러는데 뭐 이름은 지금 외우지 마시고 어쨌든 더티에어의 공간이 존재합니다. 이쪽은 더티에어가 아니게 되겠죠. 자, 이제 더티에어는 보통 안 좋아요. 뒤따르는 차에게. 그러나 좋을 때가 있습니다. 언제? 요거는 이 숫자를 가지고 이해해야 되는데 여러분 오해하지 마시기를. 여기 100% 요 파란색이 75%면 여기 100에서 75로 건너뛰는 거냐? 아닙니다. 네, 자연스럽게 바뀌는 건데 대충 그 지점쯤을 이렇게 짚어가지고 얘기를 한 거고요. 어쨌든 막 압력이 한 4분의 1밖에 안 되는 지점도 생기고 뒤로 한참 가면은 100%인 데가 또 오겠죠. 그래서 이 공기의 압력의 차이가 이렇게 생기게 되고 그러면 공기가 대기압 비교해가지고 75%인 데와 25%인 데가 있으면 여기가 3분의 1로 공기가 희박한 곳이잖아요. 1로 당겨지죠. 이게 슬립스트림입니다. 슬립스트림이에요. 그래서 차 뒤에서 아까 그 그림을 그대로 쓴 거예요. 이 그림을 그대로 쓴 겁니다. 그래서 뒤에 오는 차는 뒤에서 앞차가 공기가 더 낮은 공간을 만들어줬네 하면서 여기서 따라옵니다. 그러면 원래 낼 수 있는 속도보다 더 빠른 속도를 낼 수 있죠. 왜냐하면 얘 진행 방향으로 힘을 똑같이 이 공기의 흐름이 만들어주고 있으니까. 이거는 다가오면 다가올수록 기하급수적으로 커집니다. 바깥쪽으로 붙을수록 바짝 붙을수록 슬립스트림은 더 강해지죠. 일정 수준에 붙을 때까지. 완전 딱 붙으면 그렇게 끝까지 강해지진 않습니다. 그러니까 막 무한대로 강해져서 쾅 하고 부딪힐 걱정은 사실 안 해도 돼요. 그런데 가까이 오면 부딪힐 걱정을 하긴 해야 되고요. 이 가속도가 워낙 강하기 때문에. 옆에서 보면은 문제가 조금 더 복잡한데 이 슬립스트림은 이렇게 차의 뒤를 정확히 따라갈 때 옵니다. 이 더티에어에 해당하는 그 공간이 압력이 낮기 때문에 더티에어로 들어가야 돼요. 그런데 이 더티에어에 들어가면 이 뒷차는 공기역학적 성능이 다 떨어지게 되죠. 그러니까 코너 공략할 때 얘의 공기역학적 성능을 제대로 못 내니까 코너에서는 무조건 손해예요. 엄청나게 큰 손해입니다. 그리고 여기서는 막 이 아주 난류가 있기 때문에 이 공기의 흐름이 굉장히 안 좋고 조종성이 안 좋아요. 더덜더덜 막 떨리고 똑바로 가기 힘듭니다. 직진 구간에서도. 그래서 조심을 해야 되지만 어쨌든 슬립스트림에 들어가게 되면 앞으로 빨려 들어가게 되죠. 그래서 들어갈 때는 이렇게 들어갔다가 따라 들어가면 갑자기 쭉 들어가게 돼요. 그래서 강한 슬립스트림에 이렇게 들어가게 됩니다. 얘한테 이걸 주기 싫으면 얘는 이걸 비켜야 되죠. 네가 붙었니? 나는 빠질래. 그러면 얘는 그걸 또 따라가죠. 이번에 사인스였나요? 어떻게든 차 한 대 피트 들어가면은 그 네덜란드에서 이쪽으로 조금이라도 갔다가 가는 거 있잖아요. 내가 너의 뒤를 조금이라도 물었다 가련다. 왜냐하면 거긴 직진 구간이니까. 더티에어가 중요한 게 아니니까. 조금이라도 따라가면 내가 속도의 이득을 얻는 거예요. 그러니까 할만하죠. 할만한 투자입니다. 그런데 코너에서는
이런 거 좀 없으면 좋겠죠. 코너에서는 이런 거 없으면 좋겠는데 직진 구간에서는 이게 영향이 큽니다. 그러니까 보통 대부분의 서킷에서는 이런 더티에어에 들어가려고 안 하죠. 추월하려고 할 때가 아니면 안 들어가려고 합니다. 속도에 이득이 없으면 안 들어가요. 그런데 몬짜는 얘기가 다르죠. 이 슬립스트림과 토잉, 심지어는 같은 팀에게 일부러까지 주는 이유는 다시 돌아와서 이 몬짜 서킷의 레이아웃이, 자, 이런 데는 다른 차 뒤에 있으면 싫죠. 여기도 싫어요. 여기 좀 애매하죠. 조금 애매합니다. 좀 싫어요. 여기도 좀 애매하지만 나머지 여기서는 나는 뒤에 있고 싶어요. 여기도 있고 싶죠. 여기도 물론 있고 싶고요. 여기도 뒤에 있고 싶어요. 이러니까 여기에서 슬립스트림과 토잉 얘기를 계속하는 겁니다. 서킷이 이 모양이 돼 있으니까. 다음 바쿠에 가면 마지막 섹터 3에 16번 코너 돌고 나서 1번 코너에 올 때까지 2km의 가속 구간 있죠. 이 길이에 거의 한 70% 정도 더 긴 가속 구간이 나옵니다. 거기도 그러겠죠? 네. 이런 데에서 내 차의 공기역학적 성능을 따질 필요가 없이 일단 앞으로 당겨주면, 나는 앞으로만 가면 되니까 도움이 되기 때문에 이 슬립스트림과 토잉을 이용하는 상황이 나옵니다. 자, 그래서 이것이 이번 그랑프리에 얼마나 영향을 줄지 이탈리아 그랑프리에 중요할 것 같고, 바쿠, 아제르바이잔 그랑프리에도 중요할 것 같으니까 이 시점을 빌려서 물 들어올 때 노젓는 기분으로 짧게 슬립스트림과 토잉에 대해서 알아봤습니다. 오늘 간단하게 F1 잡학사전 여기서 마무리를 하겠습니다.